สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาเนาะค่ะ จะเป็นของวันที่ 9 วันจันทร์เนาะ เห็นอยู่นี่ประวัติวันที่ 6 เด้อค่ะ เอฟซีทุกท่าน วันที่ 6 ที่ผ่านมาเนาะค่ะ เป็นของมื้อคืนนี่เนาะ ของเจ๊ตาก็เข้าไปอยู่ค่ะ แล้วก็เลขลับน้ำโสม เอามาให้เบิ่ง ให้เบิ่งก่อนประวัติที่แนวทางเข้าเนาะค่ะ คลิปนี้จะมีสี่เซียนดังค่ะ มีเจ๊ตา เลขลับน้ำโสม เลขล็อกอุดร ช.ชัยชาญค่ะ เบิ่งสองเซียนที่เข้านี่ก่อนเนาะ เอามาให้ชมให้ฟังกันก่อน เอ่ยชื่อแล้วผู้ใดอยู่ในใจก็เตรียมรับชมรับฟังไปนำกันเนาะ เลขล็อก เอ้ย เลขลับน้ำโสมเพิ่นเข้าอยู่ค่ะ มาเบิ่งของเจ๊ตาก่อนเนาะค่ะพี่น้อง เบิ่งของเจ๊ตาก่อน อ่านชื่อให้เพิ่นฮู้จักไว้ก่อนเนาะ เอฟซี ถ้าผู้ใดอยู่ในใจเพิ่นจะได้ ถ้าเบิ่งถ้าชมไปนำกัน ถ้าฟังไปนำกันเนาะ เจ๊ตาพารวยค่ะ มาเบิ่งพี่น้อง ให้เบิ่งประวัติอีก วันที่ 4 เนาะค่ะ เข้าไป 8 ตัวเดียว จับคู่บ่เข้าค่ะเจ๊ตา เอามาเข้าวันที่ 6 พี่น้อง กลับมาแล้วเจ๊ตา ว่าแน่เจ๊ตา เข้าแน่ว่าติ มาแน่แนวทางเจ้าหลุดดี แม่นอยู่เนาะ เอฟซี น้อมรับทุกคำติชมค่ะ วันที่ 6 ของเจ๊ตา ลาวพัฒนาออกวันที่ 6 926 ค่ะ 29 ล่าง ของเจ๊ตาเข้าไปตัวกลับพี่น้อง 62 แต่ก็เป็นตัวเน้นตัวเจาะเนาะ วิ่งรูดเข้าไปอยู่เทิง 6 เทิง 2 ค่ะ เข้าไปสองตัว วิ่งรูด แต่สองตัวบนเข้าไปตัวกลับค่ะ เป็นตัวเน้นตัวเจาะอยู่ แต่เป็นตัวกลับ 62 ลาวออก 26 แล้วพี่น้อง 926 สามตัวบนเนาะค่ะ ของเจ๊ตาก็เข้าไปอยู่ กลับมาแล้ว เอฟซีว่าจังใด เข้ามาเป็นกำลังแรงใจให้เจ๊ตาอยู่บ่ ว่ากันไปเนาะพี่น้อง ว่ากันไป เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ เลขมีเข้ามีหลุดเนาะค่ะ ธรรมดา เอามาตามแนวทางใหม่ของเจ๊ตาวันที่ 9 ค่ะ เจ๊ตาพารวย เจ๊ให้วิ่งรูด 1 กับ 4 ค่ะ 1 กับ 4 สองตัวสี่หาง 14 15 47 48 ค่ะ เบิ้ล 11 กับ 44 สามตัวค่ะ สามหาง 147 148 415 ค่ะ วิ่งรูดเจ๊ตา วิ่งรูดเด่นท่อกันค่ะ 1 กับ 4 วงกลมให้เท่ากัน สองตัวค่ะ 14 แล้วก็ 47 สามตัวเน้นหางเดียวค่ะ หางเดียว 147 เอา ไผจะตามต่อกับเจ๊ตาค่ะพี่น้อง แคปหน้าจอเนาะ จะไปตามต่อวันที่ 9 ก็แคปหน้าจอเนาะค่ะพี่น้อง แคปหน้าจอไว้ เอามาไปต่อค่ะ ไปต่อ ไปต่อเป็นของไผ เลขล็อกอุดรค่ะ ล็อกอุดรก่อน เลขล็อกอุดร เอฟซีเป็นจังใดเนาะ กราบขอโทษขออภัยแทนเพิ่นเนาะค่ะ ล็อกอุดรเข้าไปสองตัวมาหนึ่งตัวเนาะ ลาวพัฒนาออก 926 สามตัวบนค่ะ 29 ล่าง ของเพิ่นเข้าไปวิ่งรูดตัวหนึ่งอยู่ สองตัวมาหนึ่งตัวค่ะ เข้าไป 6 ขอโทษขออภัย สองตัวเพิ่นบ่จับคู่บ่เข้าเนาะพี่น้อง จับคู่บ่เดินเนาะ ขอโทษหลายๆ แทนเพิ่นเลขล็อกอุดร เดี๋ยวเจ๊ตาให้เบิ่งอีกงวดหนึ่งค่ะ คลิปนี้ก็จะให้เบิ่งแต่ละเซียนสองงวดเด้อค่ะ สองงวด เจ๊ตาให้เบิ่งประวัติสองงวด ล็อกอุดรก็ยังบ่ทันหลุดเนาะพี่น้อง วิ่งรูด ก็ถือว่าเดินอยู่เนาะ สองตัวมาหนึ่งตัวค่ะ สองงวดของเพิ่นก็เดินอยู่เด้อค่ะ ยังเดินอยู่เนาะ มาอยู่ค่ะ มาอยู่ เลขล็อกอุดร กราบขอบบุญขอบคุณเลขล็อกอุดรหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ ไผจะตามต่อ เลขล็อกอุดร เตรียมแคปหน้าจอค่ะ แคปหน้าจอไว้เนาะ วิ่งรูดค่ะ 2 กับ 3 ล็อกอุดรให้มา 2 กับ 3 สองตัวสี่หางค่ะ 23 24 38 37 เบิ้ลค่ะ 33 สามตัวค่ะ สามหาง 238 237 224 วิ่งรูด รอง 2 เด่น 3 เด้อค่ะ วงกลมให้ตัวเดียวคือ 3 สองตัวค่ะ เพิ่นเน้นสองหาง 24 กับ 38 สามตัวค่ะ เน้นหางเดียว 224 ค่ะ เลขล็อกอุดร กราบขอบบุญขอบคุณเลขล็อกอุดรหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูง มาไปต่อค่ะ ชอบก็จัด ขัดก็ผ่านเนาะค่ะพี่น้อง ของเลขล็อกอุดร ล็อกอุดร วิ่งรูดเพิ่นกับสองงวดเนาะ เอาไปต่อค่ะ ช.ชัยชาญ ของ ช.ชัยชาญนี่กราบขอโทษขออภัยแทนเพิ่นเนาะค่ะ เพิ่นหลุดไป กราบขอโทษขออภัยหลายๆ ช.ชัยชาญ 926 สามตัวบน 29 ล่าง เป็นของวันที่ 6 ที่ผ่านมาเนาะพี่น้อง วิ่งรูดเพิ่นก็หลุดเนาะ สองตัวไม่มาไม่เดินเนาะค่ะ บ่มีมาจับคู่ หลุดไป เอาหลุดสองงวดติดค่ะ ช.ชัยชาญ สองงวดติดเลยพี่น้อง บ่มีกักเนาะพี่น้อง ชัดเจน ช่องของเจ๊ตาชัดเจนค่ะ หลุดก็คือหลุดเนาะ ขอโทษขออภัย เข้าก็คือเข้า ให้เบิ่งสองงวด แต่ละเซียนของประวัติเนาะค่ะ จะมี เอามาเปรียบเทียบใส่กัน มาเบิ่งอันใหม่อันเก่า ประวัติเบื้องหลังเนาะ เอามาเบิ่งใส่มื้อนี้ ที่เจ๊ตาลงให้แนวทางใหม่ของเพิ่นค่ะ ช.ชัยชาญ เป็นวันที่ 9 เตรียมพิจารณาไปนำกันค่ะ พิจารณาเบิ่งแนวทางใหม่ของเพิ่น ลาวพัฒนาค่ะ วิ่งรูด 4 กับ 7 สองตัวสี่หางค่ะ 42 43 74 75 ค่ะ เบิ้ล 44 กับ 77 สามตัวสามหางค่ะ 742 474 475 ค่ะ วิ่งรูดเพิ่นเด่นท่อกันเด้อค่ะ เด่นเท่ากัน 4 กับ 7 วงกลมให้ทั้งสองตัว เน้น 42 กับ 74 ค่ะ สองตัว สามตัวเน้นหางเดียวค่ะ เน้นหางเดียว ช.ชัยชาญ 474 ผู้ใดชอบผู้ใดมัก แนวทางใหม่ของ ช.ชัยชาญค่ะ เอฟซีเพิ่น ไผพิจารณาเบิ่งใหม่ก็แคปหน้าจอไว้เนาะค่ะพี่น้อง แคปหน้าจอไว้ ชอบก็จัด ขัดก็ผ่านไปเนาะค่ะพี่น้อง เอาไปต่อค่ะ ไปต่อเป็นของใคร เลขลับน้ำโสมค่ะ นี่ละเลขลับน้ำโสมเพิ่นเข้าไปอยู่เด้อค่ะ พี่น้องเอฟซี มีไผได้ไผตามไผหมานนำเพิ่นบ่ค่ะ มีไผตามนำเพิ่นบ่ เลขลับน้ำโสม วันที่ 6 ที่ผ่านมาเนาะค่ะ ลาวพัฒนาออก 926 ค่ะ สามตัวบน 29 ล่าง ของเพิ่นเข้าไปตรงๆ เนาะพี่น้อง สองตัวบน 26 แบบบ่ต้องได้กลับ และวิ่งเพิ่นก็เข้าไปอยู่ 2 เนาะค่ะ เข้าไปตัวหนึ่ง 26 บน ลาวพัฒนาวันที่ 6 เนาะค่ะ เลขลับน้ำโสม เจ๊ตาให้เบิ่งอีกงวดหนึ่งค่ะ ประวัติเพิ่นหลุดไป หลุดเลยเนาะค่ะ วิ่งรูดก็บ่มี เอามาไปใหม่ตามต่อค่ะพี่น้อง ไปต่อไปใหม่เนาะ ไปต่อไปใหม่วันที่ 9 ค่ะ เป็นวันจันทร์ เป็นวันจันทร์ที่ 9 เลขลับน้ำโสมลาวพัฒนา วิ่งรูดค่ะ วิ่งรูด 4 กับ 2 สองตัวสี่หาง 41 40 24 25 ค่ะ เบิ้ล 44 กับ 22 สามตัวสามหางค่ะ 242 240 425 ค่ะ วิ่งรูดเพิ่นเด่น 4 เด้อค่ะ เด่น 4 ตัวเดียว รอง 2 สองตัวค่ะ เน้น 40 กับ 25 สามตัวเน้นสองหาง 240 425 ค่ะ เอาแคปหน้าจอค่ะ ไผจะไปต่อกับเลขลับน้ำโสม วันที่ 9 เป็นวันจันทร์เนาะค่ะ ไผจะไปต่อกับเพิ่นก็แคปหน้าจอไว้พิจารณาเนาะค่ะ แนวทางใหม่เพิ่น กราบขอบบุญขอบคุณเลขลับน้ำโสมหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่อง กราบขอบพระคุณเป็นอย่างสูง คลิปนี้ขอให้พี่น้องโชคดีวันจันทร์วันที่ 9 เนาะค่ะ กับลาวพัฒนา 2 ทุ่มครึ่ง ให้โชคดีกันทุกคน คลิปนี้ก็ขอให้มีความสุขค่ะมื้อนี้ แล้วก็สุขภาพร่างกายแข็งแรงเนาะค่ะ ขอให้สุขภาพร่างกายแข็งแรง เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ